সিলেটি লিমন ইউটিউব চ্যানেল, রোশন চৌধুরী মামা, তারা যে কাজ কররা, নাটক কররা, আমরা আশাবাদী এই নাটকর মাধ্যমে সমাজ পরিবর্তন অইবো। আর বিশেষ করি অনুরোধ থাকবো লিমন ভাই এবং এই টিমো যারা কাজ কররা, যাতে আমরা যে কাজগুলো করি, আপনারা যে কাজগুলো করেন, যাতে এই কাজটা দেখিয়া এই মানুষ যাতে আরও উৎসাহ পায় এই ধরনের কাজ করতে। ধন্যবাদ। সিলেটি লিমন ইউটিউব চ্যানেল, তারা অত্যন্ত সুন্দর টিম। যেমন এই যুবক থাকি বৃদ্ধ বা বৃদ্ধ কওয়া যাইতো নায়, কিতা কওয়া যায় এটারে, মানে এই বয়সী আমরা গাইড দেওয়ার মতো বা অভিজ্ঞ মানুষগুলো আছইন। এই টিম এবং টিম ওয়ার্ক একটা সুন্দর ভালা একটা কাজ উপহার দেয়। সুতরাং সিলেটি লিমন টিম এবং টিম ওয়ার্কে ভালা ভালা নাটক উপহার দিবা আমরা আশা করি। এবং তাই একটু আগে মাতর মাঝখানো তাইন একটা কথা কইছইন, আমার খুব ভালা লাগছে যে সিলেটি আরো জন অভিনেতা কইছইন, দিনবাংলার সুন্দর একটা টিম ওয়ার্ক আছে, যে টিম ওয়ার্ক অন্য জায়গাত কম বা দেখা যায় না। সুতরাং এটা আমরার লাগি গর্বর বিষয় যে আসলে গ্রিন বাংলার বিশাল একটা টিম আছে, যেটা আমরা দিনে রাইতে শয়নে স্বপনে সবসময় আমরা একটা টিম ওয়ার্ক লইয়া চিন্তা করি। আমরাও ভুল করি, ভুলগুলারে আমরা ছাড় দিয়া চিন্তা করি। সুতরাং নাটক বা যে কোনো কালচারাল কাজ করতে অইলে, যে কোনো সংগঠন করতে অইলে সবথেকে বড় অইলো টিম ওয়ার্ক এবং আন্তরিকতা। ভুল ত্রুটি থাকবো, কারণ কেউর বয়স সমান নায়, কেউর চিন্তাধারা সমান নায়, কেউর পরিবার সমান নায়, কেউর আয় সমান নায়, কেউর কাজ সমান নায়। সবর আলাদা আলাদা কাজ, আলাদা আলাদা চিন্তা। এগুলারে সমন্বয় করিয়া কাজ করলে তারা আরও আগে যাইবা। এবং তারা এই মুহূর্তে যারা এই ভিডিও দেখরা, তারা বেশি বেশি করি তারার চ্যানেলটা সাবস্ক্রাইব করবা, ভিউ করবা। আর বেশি করি দেখলে তারা নিঃসন্দেহে তারার উপকার অইবো। আমরা চাই, সারা দুনিয়াত কত রকমর চ্যানেল আছে, আপনে আমরার পার্শ্ববর্তী দেশ ইন্ডিয়াত তারা প্রতিটা চ্যানেল একে অপররে খুব বেশি সাপোর্ট দেয়। আমরাও চাই একে অপররে সাপোর্ট দিমু। বিশেষ করি যারা দর্শক আছইন, এই মানুষগুলা কত কষ্ট কররা, এই যে এই বয়সো আইয়া ইয়ং, এই মুহূর্তে তারা নাটক না করিয়া বিভিন্ন পয়েন্টে পয়েন্টে হয়তো আড্ডা, ঘুরাফিরা, বিভিন্ন দোকানো বইয়া খালি আত্মসমালোচনা করতা পারতা, না করিয়া নাটক ও সংস্কৃতির কাজ কররা। সুতরাং এই ভালা কাজর লাগি তারারে সাপোর্ট দিমু। আপনারা সব তারার লগে থাকবা, আমরার লগেও থাকবা। সিলেটি নাটক, বাংলা সংস্কৃতি, সিলেটি সংস্কৃতির জয় হোক। আল্লাহ হাফিজ।